제가 아까 말씀드린 강! 아 이것 봐! 너무 좋아! 세상에! 진짜 이렇게 아름다울 수 있다고? 저는 이 물소리가 너무 좋아요. 그냥 마음이 편해지고 아 저 지금 이곳이 너무 좋아서 다음 촬영지에 가기 힘들 것 같은데 아 진짜 여기 너무 좋아. 또 제가 너무 좋아하는 색깔에 약간 뭐라 해야 되나 에메랄드 빛! 이런 걸 강가에서 에메랄드 빛을 보면 너무 기분이 좋단 말이야. 아니 근데 여기 물이 진짜 너무 맑아. 아 나 진짜 거짓말 안 하고 들어가고 싶어. 추워도 돼. 나 지금 여기가 너무 좋아. 텐트를 빌려서 여기다 칠까? 나 진짜 여기서 살 수 있을 것 같은데? 아니야 근데 이런 데서 사는 건 좀 싫어요. 저는 일단 벌레 많은 건 싫습니다. 자연은 좋지만 벌레는 싫어. 그리고 저는 사는 건 도시에서 살고 좋겠다. 도시에서 살고 가끔 가끔 휴식을 이런 자연으로 보는 거지. 저는 이렇게 시골 생활을 할 그럴 아이는 아니에요. 저는 도시에 뭔가 굉장히 좋기 때문에 제가 도시 여자를 보여요. 도시 여잔데 자연을 즐길 수 있는 도시 여자로요. 저 바람이 너무 좋아요. 근데 저는 또 바다는 그렇게 좋아하진 않아요. 좋아하긴 하는데 이렇게 뭔가 끝이 보이는 게 좋아. 끝이 없으면 뭔가 마음이 좀 이상해지지 않아요 다들? 그니까 너무 한없이 막 펼쳐진 바다. 유주원에도 이런다 했는데 저 그래서 바다보다는 뭔가 냇가나 그런 강. 몰랐는데 오늘부로 강이 좋은 것 같아요. 제가 해본 적은 없지만 여기다 뭔가 요가매트 깔고 요가해보고 싶다. 재밌을 것 같다는 게 좋을 것 같아요. 그냥 생각해보는 것이 좋아요. 계속해서 지고 이 게임을 만들어야 한다면 Thank you! 제작원은 다시 1화 카드있어. 제가 다시 한 번 더 바라보다는 게 괜찮아요. 감사합니다.